ওই, ওই, ওই। ওই যে জিওর সংসার করে। তো না, বাইরে করে। বুঝছেন? আপনার কই চাচা বলে। পাসপোর্টও লাগছে না, খবরে মানছে না, হয়ে গেছে। ওই বা, আমি আলামি দেবো, আলামি। ও দেবো, তাই যাই রে। তুই জানে মনে, অত সময় কিতা আসলাম? অত সময় কিতা? ও তো, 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 সামনে তো। ও না, আলামিন চেয়ার হরাইলো। বৈঠকি বেশি হয়ে আসা নষ্ট হয়ে যায়। কিতা বা হলো? আচ্ছা, সমস্যা নাই ভাই। না, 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 না। না, না। ওইছে, ওইছে। ইয়াল্লা, যত মোবাইল, মোবাইল। ওইছে, ও খেদা মারি দাও, কাটিলাও। ও বাবা, ও বাবা। ওইছে। হ্যাঁ। খাটমু আমরা কিন্তু হবা চাইয়া। আচ্ছা, ওকে। এখন জিও করো। আলামিন দে একটা ছবি তুলি। রিয়ারে বুঝে তুলা রে বা। রিয়ারে বুঝে তুলা। ই ফিফরার বাচ্চা বানাই এলা আছে নি? তো দূর থাকি তাই তুলরা। আমরা এই মুহূর্তে যে বৈঠকে বসেছি, সেই বৈঠকের আয়োজন হচ্ছে। না, স্টপ করলিম। ক্যামেরা চলেনি ভাই? চলে, চলে। ক্যামেরা? আমার ফ্যামিলি আমি তো আইফোন ম্যাক্স। ফ্যামিলি তো কইলে না। X max. বস না, তুই বস। ও, না, রাসেল খান কইয়া তুই। আমরা না এখানে। না, আমি। আমার সারাটা দেহ নাই রে ভাই রে। তোমারও পাটাও আছে। লই লও। দে, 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 কাজ ভাই, কাটা। না ভাই, আমি, আমার আপনি আবার নিজের দুঃখে হামাই দিন না। না, হামাইছি ভাই। correct। আচ্ছা, এখন ক্যামেরা চলে। ওকে, আমরা এই মুহূর্তে যে বিষয়ে জানতাম চাই, এগুলো লোকের কততম বার্থডে? Yes। 41। না, পয়লা গলা ঠিক আছে। 50, 50। 50। 41। মানে প্রিয় দর্শক মণ্ডলী, 50, 50 এই মুহূর্তে আমরা আছি নবভিশন স্টুডিও, আমরা রঙ্গিলা সিলেট অফিসও। আর বিষয়বস্তু হইল গিয়া, আজকে বওয়ার বিষয় হইল গিয়া, বার্থডে সবসময় উবাইয়া কেক কাটইন, গরু জবো করইন। আমরা আজকে বইয়া করলাম, কারণ হইছে গিয়া, যার বার্থডে পালন করলাম, তাইন বয়সের ভারে বই গেছে। তো আমরা উঠতাম পারি না তার লগে। আসলে হইছে কিতা, আমার যে কততম কইতা পারতাম না, কারণ এটা কি আলু না, আম্মা বাড়ি। 41, 41। আম্মা বাড়িত না, ওখানে বা। আমি তার বড় কারণ আমি কইলে এই বিষয়বস্তুটা, কারণ এই সময় বাংলাদেশ স্বাধীন হওয়ার লাগে যুদ্ধ আছিল, স্বাধীনতা যুদ্ধ, তখন আসলে এক্স্যাক্টলি তারিখটা মনে করা গেছে না, দৌড়াদৌড়িত আছলাম আমি। রুনল ভাই, আমি এটা কইতাম না। তা আমি কইছি না এটা। 71-এর সময় কিতা তাইন দৌড়াদৌড়িত আছলা? ও, দৌড়াদৌড়িত আছলা। আপনারাও বিবেচনা করবা, তবে সপ্তাহের বাদে হইছে কি 15 মে আমার জন্মদিন, তবে কত 1900 কত? 1900 গেলা 42, আম্মা বাড়িতে গেল কই? বর্তমান আম্মা আজকে বাড়িতে নাই। আইডি কার্ডও কিতা আছে? 1969। ID card. ID card সহ তানোর লগে। আমার খারাপ করে বাইরে ইস্তারি, এই তো আমার মা গেছইন গিয়া, আমি দেখি আপনারা কইলাম মানে। সপ্তাহের বাদে হইছে গিয়া। আমি দেখছি বা, 1969। ধন্যবাদ জানাইরাম রঙ্গিলা সিলেট ফ্যামিলির মানুষ আমরা, যেমন ফারুক খান কয়েস ভাই, রাসেল হামিদ ভাই, লুলন ভাই, তারা নারিয়া, প্রীতি এবং আলাউদ্দিন ভাই, আমার আলামিন, সপ্তাহ বাদে যে আপনারা এই আয়োজন করছেন, আপনারারে পয়লা ধন্যবাদ জানাইরাম, চিরকৃতজ্ঞ, চিরঋণী। সপ্তাহ বাদে হইছে গিয়া আমার দর্শক যারা আছেন, আপনারা অনেকে অনেক কান থাকি আমারে উইশ করছেন, আমার লাগি দোয়া করবা, আমিও আপনারা লাগি দোয়া করবো। আপনারা কোনটা কওয়ার আছেন? আমার প্রচুর জিনিস কওয়ার আছে। আচ্ছা, আমরা আগে আপাতত কেক কাটি, তার বাদে আমি বিস্তারিত কইরাম। আমার তো সমস্যা হইলো ভাই, আমি ফেস মাস্ক লাগাই দিই আর কি, এটা যা জোর লুকা। Happy birthday to you. Happy birthday, happy birthday. Happy birthday to you, Shahed চা। শাহেদ চা কিতা গো? শাহেদ চা। আপনি মিষ্টি একটা মিনিট, একটা মিনিট, শাহেদ ভাই, বাবা। ছবি তুলতে একটা মিনিট। আইফোন দাও না আমাদের তোমার। আয়ো, চাঁদ। আমি তো সেক্স ম্যাক্স না, কিতা সেক্স ম্যাক্স? ওই এক মিনিট, জলদি দিতে। ভাই দেখি, এক মিনিট। এ রে, আমার লাল মোবাইল বাজে। Red phone. লাল? কালার চেঞ্জ করে দিও। কে, এটা নুন চা খাচ্ছে? শিরিন ভাই ফোন দিলাইছে। ভাই এখন। ও, ভাই তো, আসসালামু আলাইকুম। বল, বল। আইফোন একটা ধরে ভাই সাহেব, আমি ও মনে হয় 10 মিনিট আগে আপনার মাত মাতিছি, বুঝছেন নি? কেউরে পাইরাম না, আমি আমার সাথে টাইম লগে মিলাইতাম পারি না কেউর লগে। আমার না। না, এই তো নয়। না, এর আগে আপনি খবর পাইলিরা। 2 সপ্তাহ আগে খবর পাইলি। কস ভাই লুকা। আমারে দাও। দিলাম, দিলাম, সব না, না। এ ভাই, এ ভাই। দিলাম। Serial maintain. জি। ইয়া। আমি আপনারে ভাইসাব, আমি তো কালকে ঢাকা যাইমু লাস্ট ফ্লাইটে, বুঝছইন? ফুতে ফুতে। আমি আইমু রবিবারে, আপনার ওখানো লাগি আইমু। আইয়া মাতিয়া রাসেল ভাই। হ্যাঁ? আচ্ছা, ভাইসাব। সেলফি আপনি থাকি। আমি, উবা, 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 উবা। এ ভাই, তুল, ভাই, ভাই, তুল, ভাই, ভাই, তুল। না, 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 না। ভাই, লুলন ভাই, লুলন ভাই। লুলন ভাই, মাখিয়ে দেন, মাখিয়ে দেন। বাবা, বাড়ি। পড়ে গেছে সারা মুখ। রাসেল ভাই, রাসেল ভাই, রাসেল ভাই, রাসেল ভাই। না, এটা আপনি কওয়া লাগতো না, এটা আমি ঘটনা ঘটাই। দাঁড়া। সাথে তোমার মুখ বাবা, ভাই, একটু দে, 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 ভাই, দে। চাচা, হ্যাঁ, ভাই, দেখাইলো। ভাই, ভাই। ওকে, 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 মুভিং করি। টিস্যু নাই নি? তুমি এগুলা। ঠিক আছে, ফোকাস। আছে। টিস্যু আছে ভাই, টিস্যু রিয়ার, হ্যাঁ। হয়। আচ্ছা, তো বার্থডে আমরা শেষ পালন। আর এই মুহূর্তে বিষয়বস্তু না, না, তুমি কাট কাট করি লইলাও কিছু, লইলে মনে হয় ও, কাট কাট করিয়া কিতা লইতাম? কাট কাট অইলে কাট, ইওর ফটাই গিয়া বউয়ে ফোন দিলাইছে। তাই না, অনেক তাই। অখন তাইন যাইতা কি, তান তরস্ত। আর বিচারিয়ে দৌড়াই, খুব ডরাইন তাই। ডর থাকা বালা। আর আজকে তান কততম বার্থডে আমরা জানি না। তো যাই হোক, আমরা কেক টেক খাইলাম, মজা করলাম। এটা টিস্যু আছে নি? না, মজা কিচ্ছু নাই, মজার কিচ্ছু নাই, সব তো তিতা। তো কেক মজাও লাগে, কেক খাইলাই। আপনারা যারা দেখরা, আপনারা মনে মনে লফ গিলউকা, মনে করউকা খাইরে আপনারা কেক। ও আর আমি কেক বেশি খাইতাম পারি না, আমার জানে আগর তো নাই নাই, সবটা গেছে কিন্তু। একলা একলা খাইয়া খাইয়া মাত চলে। কিতা করবে? কেউ নাই, একলা একলা মাত চলে। আমরা নতুন নাটকর দিওটার মেসেজটা দিলাম, এই তো, আমরা গুড। ভিডিওর মেসেজ কি দিতাম? ওই যে সুইট লাগি গেছে নাটকটা। আইবো তো। ওই তো। না ভাই, আমরা খুব কষ্ট করি শুটিংটা করছি, মানে যদি দর্শকরা আমরারে ওগো, ওগো, ওগো। আমার লুলন চা আমারে খাওয়াইয়া দিরা। ইমরান, না ভাই, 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 আর অন্য না। আর অন্য না ভাই। এই মেসেজ থাকবে, ও মেসেজ জরুরি হবে। সুপ্রিয় দর্শক মণ্ডলী, আমি বুঝতাম পারলাম না, এই যে আমরার চিরকুমার, সরি, চির সবুজ বড় ভাই লুলন ভাই, তাইন আস্তা জীবন ভাই বোনের সম্পর্ক দেখলাম। এখন আজকে হঠাৎ করিয়া রিয়া চাচা ডাকে, মানে আপনারা কইবা। আজকে কিতা লুলন ভাই কিতা খুব বয়স্ক লাগের নি না কিতা আল্লাহ জানেন। না, আর আমরা নতুন নাটক লুলন ভাই। রঙ্গিলা সিলেট, রসের সিলেট ইউটিউব চ্যানেল, রসের সিলেট আমরা সারানো নিত ভাই। রসের সিলেট, রসের সিলেট আমরা প্রোডাকশন দিলাম, ওই তো। ওগু ধরো। জি, ধরলাম। অত করছে। আমি নিজে তো খাই রম লইয়া। আচ্ছা, যাই হোক, তাইন আস্তে করি ভাই হওয়া বাদে লুলন ভাই খাওয়াই দিচ্ছে। আমরারে কেউ খাওয়াই। আমরারে কেউ খাওয়াই দিত না। না, না, ও খাওয়াই দাও। খাবাইছে? দিছে না? না, না। চাচা। ও, দুইজনে দুই পিস কেক লও। চাচারে খাবাই দাও। না, দুই পিস তো এক পিস খাও। না, দাও, ওনা দাও, পিতি। দুইজনে খাওয়াই দাও একলগে। ও বাবা। ইস। দাও, দাও, দাও। আচ্ছা, আমার বার্থডে কয় কেজির কেক আনবায়? ভাই, আপনার বার্থডে স্পেশাল, রিয়া দিব। আমি দিব। ধরো। গান বাজনা হইব। ইয়া আল্লাহ, এটা নাচ, নাচ হইব, আমি নাচ। কাটতে কাটতে নিজে নাচ। ওখানো। আমি নাচবো। ইনো না, ইনো না ভাই। অনো। না, না, ইনো ওকে, রোল, ভাই, ভাই, একলগে, একলগে, ভাই, একলগে। 3, 2, 1, 0, action, role, role. হ্যাঁ, ভাই, ডায়াবেটিস, কালকে সকালে ডায়াবেটিস ধরা পড়বো ভাই। আমার কপালটা খুব খারাপ, খুব খারাপ। রাসেল ভাই, কোন দিন? ওকে, এই আমার তো 13 তারিখ। 9 তারিখ আমার লগে হকলে করি যাই। ই কিতা কই যাই? আসলে সব একলগে মিলিয়া করি পার্টি, বড় পার্টি। দূরতে একলগে হইব। পার্টি স্পন্সর লুলন ভাই, আর কেক আমি দিব। তাহলে দেখিও কে বলা গিয়া বললা দৌড়িয়ে না। না, আমি আর নিতে পারাই। ক্যামেরাম্যান ভাই। আমি আর নিতে পারাই। আচ্ছা, সমস্যা নাই, তাহলে। না, এটা কাটমু। যাও, গো। মিউট কর। না ভাই, আমি সরি আছি। ই কিতা শুরু হইলো? তুমি লুলন ভাই সব তুই ভাই, কোনটা কইলা, কইলা, কইলা। আগামী জুনের 9 তারিখ আমরা লুলন ভাইর বার্থডে, বিশাল অ্যারেঞ্জমেন্ট থাকবো ইনশাআল্লাহ। আর এই কেকটা আমি আপনারা অনিয়ারও দিলাম, এই কেকটা বড় একটা কেক, মোটামুটি 8-10 পাউন্ডর কেকটা দিবা। আমরা সিলেটর তারানা ফেরদৌস রিয়া। বর্তমান যে মানে দিন রাইতে কাজ করে। মার্কেট রেট যার পাল্লা। তো, আমার মুখে আবার দূর হো। না, সব, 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 সব প্রেম, সব প্রেম, সব প্রেম, সব প্রেম। তো এই যে 13 কেজি কেক দিবা লুলন ভাইর বার্থডে। বার্থডে, কততম বার্থডে হইব? আমার। না, ইগু কত দিন আছে? না, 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 না। বুঝতে হইব। 18। 48তম। 48। কেজি, 48 পাউন্ড। না ভাই, তে তো আর আপনে আর কমাইলা, তুরা কমাইছে মাত্র 10 বছর। 48। 48 পাউন্ড তো অইবো। আচ্ছা, লুলন ভাই, ও, তে 58 ভাই। না। লুলন ভাই, 58তম বার্থডে পালন করবো আগামী দিন। 58 পাউন্ডের একটা কেক খাওয়াইবো। সারা সিলেটবাসী খাইতা পারলো, যারা দর্শক আছেন সবাই খাইতা পারলো। এই কেকটা স্পন্সর করবা আমরার তারানা ফেরদৌস রিয়া, তাইন কইছে। তাইন, তাইন। আর দ্বিতীয়ত আপনারা সবর ইনভাইট। রাসেল ভাই, রাসেল ভাই। ও, আমারে সভাপতি বানাইলা। তান স্বয়ং মুখ থাকি কউক্কা, মানে কয় পাউন্ড? কয় পাউন্ডের কেক দিবা? 24 পাউন্ড। কয় পাউন্ড? আসলে আমি জানি না ভাইর বার্থডে কততম অইবো, যততম হোক, আমি অততমই কেক দিব। এখন যদি অততম না, অত পাউন্ড। অত পাউন্ড, অত পাউন্ড। না, না, না। অত পাউন্ড। 100তম আমি 100 পাউন্ড কেক দিব। আচ্ছা, আর এখন সাবাস, সাবাস। সব আমরা আচ্ছা, যাই হোক, আমরা এটা আমরা লুলন ভাইর জন্ম নিবন্ধন কার্ড দেখিয়া এগুলো আমরা ফাইন্ড আউট করমু যে কততম অইবো। এগুলো আমরা স্পন্সর করা কেক। এর বাদে মনে করউক্কা, কেকর লগে যে টিস্যু থাকবো, ইনশাআল্লাহ এই টিস্যুর ব্যবস্থা আমি করবো। কারণ খাওয়া বাদে মিনারেল পানি আমি সাপ্লাই দিমু। আমি এখন চাক্কু আনমু কেকর। আলাদা ভাই চাক্কু। আর না, কেকর চাক্কু, কেকর চাক্কু। না, আলাদা, আলাদা। কিনারা লাগে আলাদা। মোমবাতি, ও বেলুন, ও balloon. Balloon, আর বেলুন আর মোমবাতি। এর বাদে আরো আছে, ওটা আনবা, হলেও আনবা, আলহামদুলিল্লাহ। না, না, আমার আরো কাম আছে। তবে স্পেশাল একটা বিষয় অইলো গিয়া, আরিয়া, সব থাকি বড় গিফট যেটা আইবো আমরা, ইগু আপনারারে সিক্রেট, ইগু মনে আমরা শুভায় দিবা। ইগু ইগু থাকি আসবে, ইগু ইগু থাকি কইছইন। আমি ইস্তা জানি একটা বড় লিডার। তো যাই হোক, 9 তারিখ আপনারা দেখবা রঙ্গিলা সিলেট, রঙ্গিলা সিলেট অফিসো আমরা লুলন ভাইর বার্থডে সেলিব্রেশন করমু, বিশাল আয়োজন থাকবো ইনশাআল্লাহ। আর যারা যারা কেক খাইতা লুলন ভাইর বার্থডে, যেহেতু বিশাল বড় কেক, উপস্থিত থাকবা। আর আমরার লগে থাকবা, সুখে থাকবা, ভালা থাকবা। আর লুলন ভাই যাতে 100 বছর বাঁচইন, ও দোয়া করবা। কারণ হইছে এই বেচারা বাঁচার দরকার আছে, এই বেচারা সিলেট নাট্যাঙ্গন মানে ভিজুয়াল অঙ্গন পৃষ্ঠপোষকতার লাগি এই বেচারার আমরার দরকার। আপনারা যারা নাটক দেখরা, আমি দীর্ঘদিন থাকি তাইন কাজ করিয়া আইরা, আমরারে অলওয়েজ সাপোর্ট কররা বিভিন্নভাবে, এবং কোয়ালিটি সম্পন্ন নাটকর লাগি তাইন heart and soul try কররা। তো তান বাঁচার দরকার। আমরা চাই যে আমরার 150তম বার্থডে আমরা পালন